మీ ఇంట్లో నవజాత శిశువులు ఉన్నారా? వర్షాకాలంలో వాళ్ళని ఎలా జాగ్రత్తగా కాపాడుకోవాలని ఆందోళన చెందుతున్నారా? అయితే ఈ ఇన్ఫర్మేషన్ మీకోసమే. నేను మీ డాక్టర్ సతీష్ దేవరా, కిమ్స్ కడ్డిల్స్, సికింద్రాబాద్ నుంచి మాట్లాడుతున్నాను. నమస్తే. ఇవాళ మనము పిల్లలు ఎలా జాగ్రత్తగా కాపాడుకోవాలి ఈ వర్షాకాలంలో అనేది తెలుసుకుందాం. దీంట్లో ముఖ్యంగా మనం గమనించాల్సింది ఏంటంటే రూమ్ టెంపరేచర్. రూమ్ టెంపరేచర్ని ఎప్పుడైనా సరే మనం 28 లేదా ఆ పైన ఉండే టెంపరేచర్లో మెయింటైన్ చేసుకోవడానికి ట్రై చేస్తూ ఉండాలి. పిల్లల్ని సన్లైట్ కోసం అని చెప్పేసి పాకలాడకుండా ఆ టైంలో సన్లైట్ ఉంటే ఇవ్వడం మంచిదే, లేకపోతే దానికోసం అని చెప్పేసి మనం పిల్లల్ని ఎక్స్పోజ్ చేయడానికని ఈ చల్లటి వాతావరణంలో బయటకు తీసుకోవాల్సిన అవసరం లేదు. ఎప్పుడైనా సరే పిల్లల యొక్క తల భాగాన్ని, చేతుల్ని, కాళ్ళని ఎప్పుడూ కవర్ చేసి ఉంచుకోవడానికి మనం ట్రై చేస్తూ ఉండాలి. ముఖ్యంగా ఇంకొక అతిపెద్ద విషయం ఏంటంటే పిల్లల్ని స్వాడిల్ చేయడం అనేది మర్చిపోకూడదు. ఈ స్వాడ్లింగ్ అనేది పిల్లల్ని ఒక డబుల్ లేయర్ కాటన్ క్లాత్లో ర్యాప్ చేసి ఉంచడాన్ని స్వాడ్లింగ్ అని అంటూ ఉంటాం. స్వాడిల్ చేయమన్నాం కదా అని చెప్పేసి చాలామంది పేరెంట్స్ ఏంటంటే పిల్లల్ని దట్టమైన బులెన్ బ్లాంకెట్లో ర్యాప్ చేయడం చేస్తూ ఉంటారు. ఇలాంటివి చేయకూడదు. ఇలా చేయడం వల్ల పిల్లలకి ఏంటంటే అతిగా ఉష్ణం అనేది పెరిగిపోయి దానివల్ల చెమటలు పట్టి ఇన్ఫ్యాక్ట్ వెయిట్ లాస్ అయ్యే అవకాశం కూడా ఉంటుంది. సో ఈ వర్షాకాలంలో పిల్లలకి ఖచ్చితంగా మర్చిపోకుండా చేయాల్సింది మాయిశ్చరైజర్ అప్లికేషన్. ఇది తప్పకుండా చేస్తూ ఉండండి. పిల్లల స్కిన్ని కాపాడుతూ ఉండండి. థ్యాంక్ యూ.